4 రోజులుగా కురుస్తున్న భారీ వర్షాలకు అతలాకుతలమైన భాగ్యనగరాన్ని వాన మరోసారి ముంచెత్తుతోంది. ప్రస్తుతం బంజారాహిల్స్, జూబ్లీ హిల్స్, ఫిల్మ్ నగర్ లో భారీ వర్షం కురుస్తోంది. దీంతో లోతట్టు ప్రాంతాలన్నీ జలమయమవుతున్నాయి. తెలుగు రాష్ట్రాల్లో కురుస్తున్న వర్షాలపై మరింత సమాచారం మా ప్రతినిధి సత్య అందిస్తారు. బంగాళాఖాతంలో అల్పపీడన ద్రోణి ప్రభావంతో హైదరాబాద్ లో భారీ వర్షం నెలకొంది. ఇటు ఏపీ నుంచి తెలంగాణ వరకు భారీ వర్షాలు నెలకొన్నాయి. అయితే హైదరాబాద్ లో చూసుకుంటే జూబ్లీ హిల్స్, బంజారా హిల్స్, అలాగే కూకట్పల్లి, చందానగర్, ఆల్వాల్లో భారీ వర్షం నెలకొంది. లోతట్టు ప్రాంతాలన్నీ కూడా జలమయమయ్యాయి. మన విజువల్స్ లో స్పష్టంగా చూడొచ్చు. రోడ్లన్నీ కూడా వర్షంతో నిండిపోవడంతో వాహనదారులు తీవ్ర ఇక్కట్లు ఎదుర్కొంటున్నారు. అల్పపీడన ద్రోణి ప్రభావం మరో 2 రోజుల పాటు కొనసాగే అవకాశం ఉందని చెప్పేసి వాతావరణ శాఖ చెప్పడం జరిగింది. ఈ నేపథ్యంలో భారీ వర్షాలు నెలకొన్నాయి. ఇటు హైదరాబాదు, అటు ఏపీ, ప్రధానంగా చూసుకుంటే తెలంగాణ ప్రాంతంలో మెదక్ జిల్లాలో, అటు నల్గొండ జిల్లాలో కూడా భారీ వర్షం నెలకొంది. ఇప్పటికే కోస్తాపై తీవ్ర అల్పపీడన ద్రోణి ప్రభావం ఏర్పడడంతో అధికారులు అప్రమత్తమయ్యారు. ఇరు రాష్ట్రాల అధికారులు కూడా అప్రమత్తం అవడంతో అటు కలెక్టర్లు, ఇటు సమీప అధికారులు కూడా అప్రమత్తమయ్యారు. లోతట్టు ప్రాంత ప్రజలందరినీ కూడా అలర్ట్ చేయడం జరిగింది. వారిని సురక్షిత ప్రాంతాలకు తరలించే ఏర్పాట్లు చేస్తున్నారు. ప్రధానంగా చూసుకున్నట్లయితే గుంటూరు జిల్లాలో ఉదయం నుంచి కూడా భారీ వర్షం కురవడంతో చాలా వరకు అక్కడ ఉన్నటువంటి రిజర్వాయర్లకు సంబంధించిన ఏటిగొట్లు తెగడంతో రైతులు ఉదయం 2 రైతులు ఇరుక్కోవడం జరిగింది. అందులో 2 రైతులను కాపాడగా మరో 2 రైతులు వరద నీటిలో చిక్కుకున్నారన్న సమాచారంతో అధికారులు అప్రమత్తమై వారు రక్షించే ప్రయత్నాలు ముమ్మరం చేశారు. ఇప్పటికే అక్కడ సహాయక చర్యలు కూడా కొనసాగుతున్నాయని చెప్పాలి. మరోవైపు నల్గొండ జిల్లాలోని ముంపు గ్రామాల్లో ప్రజలను అప్రమత్తం చేసే దిశగా హరీష్ రావు ఇప్పటికే అధికారులను అప్రమత్తం చేశారు. అలాగే జిల్లా కలెక్టర్ ఎవరైతున్నారో వారికి ఫోన్లో మాట్లాడడం జరిగింది హరీష్ రావు. అయితే ఏపీ మంత్రి దేవినేని ఉమామహేశ్వరరావు కూడా స్పందించి వెంటనే హరీష్ రావుకి ఫోన్ చేయడం జరిగింది. ఏపీ నుంచి కూడా బల్లగాలను పంపిస్తాము, నల్గొండ జిల్లాలో ముంపు గ్రామ ప్రజలను అప్రమత్తం చేయండి, కావాలంటే మా సహాయం మీకు ఉంటుందని చెప్పేసి హరీష్ రావుతో దేవినేని ఉమా ఫోన్లో మాట్లాడడం జరిగింది. అయితే మొత్తమే చూసుకున్నట్లయితే ఇటు గుంటూరు, తెలంగాణ వ్యాప్తంగా కూడా వర్ష బీభత్సానికి ప్రజలు అల్లాడిపోతున్నారని చెప్పాలి. ఉదయం నుంచి చూసుకున్నట్లయితే ప్రధానంగా కూకట్పల్లి, అలాగే ఆల్వాల్, గుమ్ముపు గ్రామాలైనటువంటి బాలానగర్, జీడిమెట్ల, ఇటు కృష్ణానగర్, యూసఫ్ గూడ, అలాగే మైత్రివనం ఓ పక్క మెట్రో వర్క్ జరుగుతుంటే మరో పక్క రోడ్లన్నీ కూడా గుంతలమయం కావడంతో ఇటు వాహనదారులు, అటు ప్రజలు కూడా చాలా ఇబ్బందులు పడుతున్నారని చెప్పుకోవాలి. ఓ పక్క బొంతు రామ్మోహన్ హైదరాబాద్లో జిహెచ్ఎంసీ అధికారులను అప్రమత్తం చేసి ఎక్కడికక్కడ పనులను చేయిస్తుంటూ రోడ్లు పూడ్చుకుంటూ వస్తున్నారు. మరోపక్క రోడ్లు పూడ్చినప్పటికీ కూడా ఈ వరద దాటికి ఈ రోడ్లన్నీ కొట్టుకుపోవడం జరుగుతుంది. వాహనదారులు అయితే తీవ్ర ఇబ్బందులు ఎదుర్కొన్నారు. అలాగే ఆరోగ్య సమస్యలు కూడా తలెత్తుతున్నాయి. మాకు బాడీ పెయిన్స్ కూడా వచ్చి ప్రధానంగా మేము ఆరోగ్య సమస్యలకు గురవుతున్నామని చెప్పేసి చాలా మంది వాహనదారులు కూడా చెప్తున్నారు. మరోపక్క కేసీఆర్, ఇలాగే కేటీఆర్ కూడా అధికారులను అప్రమత్తం చేసి అధికారుల మీద కూడా సీరియస్ అయ్యి ప్రధానంగా రోడ్ల మరమ్మతులు కానీ, అటు డ్రైనేజీ పునర్వ్యవస్థీకరణ కానీ, అలాగే ముంపు గ్రామంలో ఉన్న ప్రజలందరినీ కూడా సేఫ్టీ ప్రాంతానికి తరలించాలని చెప్పేసి అధికారులకు చెప్పడం జరిగింది. మొత్తం మీద ఈ రోజు ఉదయం నుంచి కూడా హైదరాబాద్లో వర్ష బీభత్సానికి ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారని చెప్పుకోవాలి. అటు ఏపీ వ్యాప్తంగా కోనసీమలో కూడా ఉదయం నుంచి రాజమండ్రి, అమలాపురం, అలాగే పెద్దాపురం, అటు కాకినాడ, రాజమండ్రి ప్రాంతాల్లో కూడా భారీ వర్షం కురుస్తుంది. వాహనదారులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. అలాగే ట్రాఫిక్ అంతరాయం ఏర్పడడంతో అటు రాజమండ్రి, ఇటు కాకినాడ కూడా తీవ్ర ట్రాఫిక్ అంతరాయం ఏర్పడిందని చెప్పుకోవాలి. మొత్తమే చూసుకున్నట్లయితే అటు కోస్తా, ఇటు తెలంగాణలో మరో 2 రోజుల పాటు ఇదే వర్షం కొనసాగుతుందని చెప్పేసి వాతావరణ శాఖ అధికారులు అయితే చెప్తున్నారు. ప్రజలు అప్రమత్తంగా ఉండాలి. అలాగే ఏపీలో ఉన్న మత్స్యకారులందరూ కూడా కలెక్టర్ల ఆదేశాల మేరకు ఎవరో కూడా వేటకు వెళ్ళొద్దు, వారందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలించండి. ఈ గోదావరి ఒడ్డున ఎవరైతే ఉన్నారో మత్స్యకారులు కానివ్వండి, ఈ లోతట్టు ప్రాంత ప్రజలు కానివ్వండి, అందరిని అప్రమత్తం చేసి ప్రజలను సురక్షిత ప్రాంతాలు తరలించి సహాయక చర్యలను ముమ్మరం చేయండి. అలాగే ఏపీ సీఎం చంద్రబాబు నాయుడు వైజాగ్ ఎన్డీఆర్ఎఫ్ బృందాలను కూడా అప్రమత్తం చేశారు. లోతట్టు ప్రాంత ప్రజలందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలించే ప్రయత్నం చేస్తున్నారు. మొత్తమే చూసుకున్నట్లే హైదరాబాద్లో కానీ, అటు ఏపీలో కానీ ప్రజలు అప్రమత్తంగా ఉండాలని కూడా నెంబర్ 1 న్యూస్ కూడా కోరుకుంటుంది. కెమెరా పర్సన్ రాజేష్తో సత్య, నెంబర్ 1 న్యూస్, హైదరాబాద్.